자, 개봉 박대호 하겠습니다. 아유, 이거 참나무를 이거 뭐야 한 2년 말린 걸 이렇게 태워가지고 그 불로 인해서 이렇게 닭하고 삼겹살을 이렇게 구웠습니다. 한번 먹어보겠습니다. 찹쌀, 인삼, 고구마, 대추, 은행, 해바라기 씨, 호박 씨, 고구마 뭐 이렇게 있습니다. 됐어. 아이고. 하지만은 잠깐 이제 한마디 해봐. 뭐 좋은 맛. 저거 보고 전주대 구정문 쪽에서 우리들의 놀이터라고 숯불 영양통닭 그리고 통삼겹 이렇게 팔고 있습니다. 많이들 찾아와 주세요. 또 꼭 많이 오십시오. 우리들 놀이터 파이팅! 화이팅! 먹자. 이거 하면 이 삼겹살부터 하나 딱 해가지고 이걸 싸서 먹어야 돼요? 두 개씩 해. 그럼 이렇게 싸서 따 먹어야 돼. 이 명이에다 이렇게 딱 해서 명이. 이렇게 딱 해서 참 맛있네. 담백한데? 이제 기름이 싹 빠져버리니까 맞다. 그래서 이 맛있네 삼겹살가. 이걸 찍어 먹는 거야. 이걸 찍어 먹는 거야. 아무거 먹어요. 잠깐만. 저는 닭 이쪽으로 살짝 당겨 먹게. 맛있어. 자, 닭 먹어봅시다. 형 이거 집게로 잡아야 돼. 그래? 손으로 먹었으면 딱 좋겠는데. 이제 손으로도 먹고. 치킨에 머스타드. 아, 되게 담백하네. 맛있어. 와우. 잘 삶았는데? 잘 삶았네. 그러니까 구운 거 삶은 거 아니고. 훈제. 아, 뼈다구도 그냥 깜이 아니야. 겨자가 좋네. 뼈다구가 그냥 깜이야. 아주 잘 삶았구만.
목대. 형 다리 하나 더 먹어버려. 어? 형 줘. 아니야. 이거 뭘까? 이거냐? 고구마. 응. 필요 없고. 아, 이거 닭가슴살. 아니 간도 잘 돼 있네. 잘 맞췄구만. 응. 그래서 그런가 소금을 안 주는구만. 아 소스 있어서 그런가 봐. 소스. 사장님, 소스 좀 여기다 좀 붙여줬으면 좋겠어요. 이 빨가는 건 꼭 앵두를 갈아서 넣은 것 같네. 맛있네. 이거하고 같이 한번 찍어. 역시 고기는 뜯어야 맛이야. 겨자를 좀 많이 발라서 잘 익었네. 지금 몇 개월 만에 지금 요 둘째 아들 봤는데 나부터 그 매일 한 마리씩 먹는 데야 이거. 돈 안 주고 일당으로 먹는 데야. 아, 이거 아들이? 응. 지금 나만 배고프다니까 지금. 그래요? 아 그리고 먹어야 커. 안 먹으면 안 커. 드립에 안 튀기고 숯불에 구운다가는 아이 닭다리를 2개나 먹어버려. 아따, 겨자가 푹 쏘니 소지 맛이냐. 소지 형. 이게 이 맛이거든 원래. 여기가 그 전주시 옛날에는 그 전주대 원래가 이쪽이 정문이었어요. 근데 지금은 구정문이거든요. 구정문 앞에 우리들 놀이터라고 주차장도 넣고, 아 이거 젊은 사람이 사장인데, 와 이거 사장님이 음식에 대한 이 애정이 없으면 이렇게 못 하거든요. 참 잘 익었네요. 진짜 끝내주네. 아 진짜 이게 맛이 좋습니다. 한 사람이 오면은 보통은 한 사람이 혼자 한 마리는 그냥 기본으로 먹겠구만. 호가양. 아 누룽지. 이 겨자에다 이렇게 딱 찍어 먹으면 끝내주네. 덕 좋아 형. 늦게 오면 막 이런 거 물 같은 것도 많이 먹고 급하는데 별로 먹지 않잖아. 그 뭐야 이 말이 갑자기 생각이 나네요. 고 이주일 개그우먼 그 선생님 있죠? 금 선생님아
일단 한번 와보시라니까요. 그 딱 맛있어요. 야, 이건 애들도 잘 먹겠다 이거. 아, 애들도 잘 먹어. 사장님, 닭곰탕 너 주세요. 네. 누룽지. 아, 나 진짜 왜 이렇게 꼬숩냐? 닭 기름이 있어서 그러나? 참기름을 좀 넣어서 인삼. 엄청 꼬숩네. 인삼향이 확 나네. 보약이네 보약. 그냥 너. 아, 오늘은 또 이거 우리 사장님이 또 형 왔다고 그냥 이렇게 맑게 해서 줬네. 이렇게 막 이렇게 막. 조금 올려. 이렇게 딱 무로 하나. 시원하네. 이게 깍두기 이렇게 딱 올려서 먹어야 이게 깍두기가 힘이 크다 이게. 올려서 먹기에는 두 번씩 먹어야 하네. 이렇게 맑게 끓인 게 요 것이 그냥 기름기도 없고 속이 뻐근하구만. 이 닭곰탕 이거 잘 오는데? 이 닭곰탕 그리고 비싸지도 않고. 기름기도 잘 걷어냈구만. 이 닭곰탕 끓이기가 좀 쉬운 것이 아닌데. 이거 왜 닭곰탕 하는지 알겠구만. 맛있네. 딱 무도 들어가서 딱 시원하네. 닭도 좋은 걸로 쓴 게. 야, 이건 겨울에 추울 때 와서 한 그릇 먹고 가면 딱이네. 명이나물이 아니고 깻잎이었나? 명이나물이요? 아니 깻잎이야 깻잎. 그래? 와. 야 뜨거운 거 진짜 잘 먹네요. 어떻게 이 닭곰탕이 사람 하나 살리는 것 같아요? 그래. 아, 야. 국물 시원하네. 자, 오늘 아, 좋네. 이렇게 그 바베큐 통닭 바베큐하고 삼겹살 바베큐 이렇게 해서 먹고 마지막에 이게 닭곰탕으로
완전히 그냥 도장 딱 찍어버렸습니다. 아 오늘 형제들끼리 이게 전주대 구정문 우리들 놀이터 여기 오시면 충분히 누구나 이렇게 다 받을 수 있는 상입니다. 오늘도 동생들하고 이렇게 맛있게 아주 잘 먹었습니다. 감사합니다. 항상 건강하십시오. 항상 맛있게 드십시오. 행복하시고 사랑합니다. 우리들 놀이터 화이팅입니다. 대박.